안녕. 오늘은 기침 가래에 좋다는 도라지차 효능에 대해 알려줄게. 도라지는 기침에 효과가 있는데 이를 차로 먹으면 더 좋다는 거야. 도라지에는 염증을 진정시키고 가래를 제거하는 성분이 많이 들어있어. 또한 식욕을 증가시켜 소화를 돕고 면역력을 높여주는 효과도 있다고 해. 기침이 심할 때는 따뜻한 도라지차 한 잔으로 기운을 솟구쳐보자. 또 도라지는 혈압을 조절해주는 효능도 있으니까 건강한 삶을 위해 꾸준히 섭취하면 좋을 거야. 이제부터 도라지차를 마시고 건강하고 시원한 하루하루 보내보자. 기침의 효과만큼 맛도 일품인 도라지차. 한 번쯤 즐겨보는 건 어때?